안녕하세요. 디지털 전사입니다. 네, 삼성 4000 시리즈 ADF 복사하시거나 ADF 이렇게 뚜껑 열었다 닫을 때 소리 나는 거 좋지 않은 법 알려드리겠습니다. 일단 WD를 준비하시고요. ADF 뚜껑을 여시면 이 볼라를 앞쪽으로 하시고 뒤에 있는 쇠 양쪽에 있는 부분에 이렇게 WD를 아주 조금씩 왼쪽도 조금씩만 분사해 주시면 되겠습니다. 너무 많이 분사해 가지고 흘러내릴 수 있으니 주의하시고요. 이렇게 하시면 소리가 나지 않을 겁니다. 감사합니다.